డాక్టర్ గారు, అర్చన ఇలా అడుగుతున్నారండి. నేనిప్పుడు 8వ నెల గర్భంతో ఉన్నాను. అయితే నాకు తరచుగా జలుబు, దగ్గు వస్తోంది. ఇలా మాటిమాటికి జలుబు, దగ్గు వస్తుంటే కడుపులో బిడ్డకు సమస్యలు వస్తాయని మా అమ్మ అంటోంది. డాక్టర్ని కలిసి మందులు వాడుతున్నాను. అయినా నాకు జలుబు, దగ్గు తగ్గటం లేదు. నేనేం చేయాలి? సలహా ఇవ్వండి అంటూ అడుగుతున్నారు. అర్చన గారు, దగ్గు జలుబు వచ్చినప్పుడు ఏమన్నా లంగ్ ఇన్ఫెక్షన్ ఏమన్నా ఉండిందా అనేది ఒకసారి చూసుకోండి. కొన్నిసార్లు ప్రెగ్నెన్సీలో నేసల్ కంజెషన్ అనేది ఉంటుంది. అంటే మీకు బాడీలో నీరు ఎలా చేరుతుందో ముక్కులో కూడా అట్లా నీరు చేరుతుంది. ఆ నీరు చేరినప్పుడు మీకు అంతా బ్లాక్ అనిపించినట్టు, సడన్గా ఏదో ఇబ్బందిగా అనిపించినట్టు అనిపిస్తుంది. మీరు దాన్ని జలుబు అనుకుంటున్నారేమో. కాబట్టి ఒకసారి డాక్టర్ దగ్గరికి వెళ్ళి నిజంగానే మీకు నోస్లోనూ త్రోట్లోనూ ఏమైనా ఇన్ఫెక్షన్ ఉందా లేదా చూసుకోండి. ఇన్ఫెక్షన్ కనుక లేకపోతే బేబీకి ఏమి ఇబ్బంది అయితే ఉండదు. మీకు కనుక ఇంత రికరెంట్గా ఇన్ఫెక్షన్ వస్తున్నట్లయితే మీకు ఏమైనా విటమిన్ సి డెఫిషియన్సీ ఉందా, లేకపోతే మీరు ఫుడ్ బాగా తీసుకుంటున్నారా లేదా, ప్రోటీన్ డైట్ తీసుకుంటున్నారా లేదా అనేది చూడండి. కొన్నిసార్లు వైరల్ ఇన్ఫెక్షన్స్ అనేవి ప్రెగ్నెన్సీలో కామన్గానే వస్తాయి. కాబట్టి మీరు న్యాచురల్ మెథడ్స్ ట్రై చేయండి. ఒకవేళ మీకు కనుక అది రియల్గానే ఎక్కువగా అవుతున్నట్లయితే ఒకసారి పల్మనాలజిస్ట్ దగ్గరికి వెళ్ళి చూపించుకోండి. కొంతమందికి ఆస్తమా కూడా ఇట్లాంటి సిమ్టమ్స్తో వస్తుంది. మీకు ఇంతకుముందు ఎప్పుడైనా చలికాలంలో పిల్లి కూతలు వినిపించడం కానీ, లేకపోతే ముక్కంతా బ్లాక్ అయిపోవడం కానీ, ఆయాసం కానీ వచ్చిందా చూసుకోండి. ఒకవేళ ఇట్లాంటి లక్షణాలు ఉంటే ప్రెగ్నెన్సీలో ఆస్తమా అనేది ఇంక్రీజ్ అయ్యే అవకాశం ఉంటుంది. మీకు అసలు ఏమీ ప్రాబ్లం లేదు, జస్ట్ ఊరికే ముక్కు బ్లాక్ ఒకటే ఉన్నదంటే ఇది జనరల్గా ప్రెగ్నెన్సీ వల్ల వచ్చే సమస్య కాబట్టి మీ బేబీకి అయితే ఏం కాదు. కానీ ఆస్తమా కనుక ఉన్నట్లయితే ఇమీడియట్గా ట్రీట్మెంట్ తీసుకోండి. ఎందుకంటే ప్రెగ్నెన్సీలో ఆస్తమా అనేది ఎక్కువైతే పోయే కొద్దీ బేబీ గ్రోత్ మీద కానీ, లేకపోతే బేబీకి ఆక్సిజన్ సప్లై మీద ఎఫెక్ట్ పడే అవకాశం ఉంటుంది.